오늘은 왔습니다. 물이 조금 있네. 확실히 비가 좀 하루 정도 비가 좀 바짝 와서 물이 좀 찼네요. 해 뜨기 전에 빨리 바짝 하고 출근하려고요. 왜 개구리밥이 이렇게 많냐? 오늘은 분위기가 좋은데 여기도 오랜만에 와가지고 지금 백곡만 다니다가 첫 채비는 너싱커를 한번 달려보겠습니다. 지금 반응이 없네. 벌레웜이에요. 벌레웜에 지그헤드 32분의 1온스의 벌레웜. 이걸로 한번 해보고 저쪽 개굴밤 있는 데로 가서 버징을 좀 쳐봐야 되겠어. 이쪽에는 고기가 안 붙었나? 안 나오냐? 투리리가 한번 가볼까? 투리리가 한번 가자. 더블링거 플로팅 버전. 어이구씨. 오, 저건 베스인데. 오, 이씨, 바로 앞에서 쬐끈한 놈이 치네. 오, 그 물 아예 없지. 입질 않는데 짠천인가 보다 이거. 못 먹네.
먹다가 마네. 애기인가 본데. 아, 왜 이리 짠챙이밖에 없어? 엄마. 바닥에는 고기가 없나봐. 아예 반응이 없어. 물안경 없잖아. 아, 너무 가벼워, 씨. 시황. 나 습해도 힘드네, 여기. 카키 쉐드 가자. 오이씨. 자꾸 여기 조만한 놈이 앞에서 자꾸 치네. 아우. 이 짠챙이스. 여기 한 마리밖에 없어? 배고프네. 없냐? 오늘 진짜 힘드네. 이자 한 마리로 끝인데. 낚시는 아직 안 끝났습니다. 조금만 더 해보려고. 시간이도 일르고 잡지도 못했으니. 지그에도 안 나오면 이거.
짜치. 어이구, 털렸어. 아. 뜨거워도 못하겠어요. 마지막. 철수. 안 돼.